여친 건네이가 가는데 같이 음악을 그게 들어서 하는데 다음 더 잘할 때 어떻게 해야 할까? 정말? 그건 많이 힘들겠다. 다음에는 괜찮은데 저희 내일 그러니까 너무 이곳에 시험 기간이라 집중도 잘 안 되고 스트레스도 많이 받다. 그거라면 룸메이트에게 솔직하게 얘기해보는 게 어때? 룸메이트는 제가 그렇게 힘들어하는지 모를 수도 있잖아. 맞아. 아니, 날 하면 분위기가 세지가 도착 전 했는데 오늘 한번 이야기해 보려겠다. 저기 여친 담배 목소리가 너무 커서 가끔 잘 못하고 있어. 정말 미안해. 나는 그렇게 근소리다고 생각하지 못했어. 나는 비용상은 본청에서 자연서 조금 힘들어서 특히 이장애가 예민했던 것 같아. 그랬구나. 내가 그렇게 유명한 증거였어. 앞으로는 이어들은 사용할 거는 소리를 줄이게. 고마워. 같이 생활하는 공탄놀이가 서로 하면 좋은 것 같아. 맞자. 앞으로 조심하게.